กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ รายการคุยและข่าวออกอากาศทางยูทูบ ช่องตามติดชีวิตอีสานนะครับ กระผมทิดแดงคนไข้เป็นผู้ดำเนินรายการเนาะ นำเอาข้อมูลแนวทางเรื่องราวข่าวคราวที่น่าสนใจจากหลายสำนักหลายอาจารย์ หลายแหล่งข้อมูลเพิ่นเอื้อเฟื้อแบ่งปันมา พี่น้องครับ พ้อกันคลิปนี้ 21 นาฬิกา 37 นาที ค่ำคืนของวันที่ 24 พฤศจิกายน 2568 นะครับ มื้อนี้วันจันทร์เนาะพี่น้องเนาะ แปลกอยู่เด้ ลาวนี่ก็หักมักเบิ้ลเนาะพี่น้อง เป็นจั่งใดซั่นเด้ บ่เบิ้ลก็พี่น้องอยู่นี่แหล้วนะครับ เอา สิพาพี่น้องมาตามต่อโค้งสุดท้ายของลุงติ่งเชียงคานเด้อพี่น้องเด้อ ลุงติ่งเชียงคานเพิ่นแบ่งปันโค้งสุดท้ายมาแล้วนะครับ พี่น้องผม เป็นแบบผิดยากเนาะ ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้นะครับ เป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาลจัดทำขึ้น เพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อนะครับ เสียพี่น้องฟังทิดแดงคุยกับลุงติ่งหว่างประมาณจักเกือบชั่วโมงที่ผ่านมานี่แหละนะครับ ระหว่างการสนทนานี่ ทิดแดงก็สิตัดสลับเป็นข้อมูลแนวทางขึ้นให้พี่น้องเบิ่งเรื่อยๆ ตลอดทั้งคลิปเด้อนะครับ พี่น้องครับ ฮัลโหลครับ นอนไปลุง เอ้า คร้านนั่งก็นอนแล้ว ขี้คร้านนั่งก็นอนตัวติ เออ สิเฮ็ดหยัง ครับผม อากาศเป็นจั่งใดแน่ เซาหนาวไป บ่แล้ว ก็หนาวอยู่ แต่ว่าหากบ่หนาวหลายปานใดอยู่ แม่น อยู่สารคามนี่อุ่นขึ้น สองสามมื้อก่อนหน้านี้ อู้ย หนาวแฮงลุง ป๊าด ลุงติ่งสิอยู่จั่งใดซั่นเด้ หายามันคันได้หนาวอะ เอ้ย บ่ย้านหรอก กอไผ่อยู่มอ กอไผ่อยู่มอมอ มันเป็นจั่งใดลุง อ้าว กอไผ่มันยั่วหลายเนาะ เออ ไม้ตายมันหลายก็ อ๋อ เอามาเฮ็ดฟืน แล้วก็ดังสุมลุกเผาข้าวหลามกินตั๊ว หนาวแฮงๆ ก็นั่งผิงไฟเท่านั้นล่ะติ เออ โค้งสุดท้ายลุงฝากพี่น้องเพิ่นจั่งใดเกาะ เอาหั่นนา อันสูตรที่ผิดยากหั่นนา เอาสูตรผิดยากนี่ฝากพี่น้อง เออ เพราะว่าอันนั้นมันไปสูตรเด่นนะ ครับ บางเทื่อมันบ่ออกตัวเด่น มันก็ เอา 19 ตัวหั่น มันสูตรหากินอยู่แล้วเด้นะ ครับ อ๋อ คลิปก่อนให้พี่น้องเพิ่นเบิ่งตั้งแต่เด่นเนาะ เออ ครับ บัดนี้มันต้องไปมอบท้าย มันต้องครบสูตรของมันนะ เพราะว่าบนล่างมันก็มาอยู่หั่นเด้นะ มันนี่สามตัวหั่นสงสัยก็แถมไปแล้วก็จบมานะ ครับ แล้วก็อัน คือสูตรหั่นนะ อันไปซ้ายไปขวา ซ้ายเดียวบ่ฮึกบ่ออกใส่กันซะนะ อ๋อ ครับ สูตรเสลียงเนี่ย เออ มันบ่ผิดจักเทื่ออยู่ดีนะ เอา จนว่าสิเบิดปีแล้วนะ เออ คันถ้าจับใส่กัน คันถ้ามันเฮ็ดงานอยู่คือเก่าหั่น มันมีส่ำนั้นนะ เอา ครับ เออ บ่เกินเก้าตัว 10 ตัวหรอก เก้าคู่ 10 คู่นี่แหละเนาะ ประมาณนี้เนาะ เออ บ่เกินเก้าตัว เฮ้อ ลดลงมาหกตัว เจ็ดตัว แปดตัวหนึ่งซ้ำนะ ครับ งวดนี้สัญจรเนี่ย เฮาก็บ่เด่นเก้าเนาะลุงเนาะ อ้าว มันก็มีอยู่หั่นเด้ โอ้ มีอยู่ครับ เก้ามี 79 เนาะ เออ 59 ก็ดี 59 แม่นบ่ 69 ครับผม เออ 59 69 79 เนาะ เออ ครับ มันก็มีแค่นั้นแหละ มันบ่ไปทางใดได้หรอก เน้นแฮงก็แม่น 51 กับ 71 เนาะ ที่เฮาเน้นเนาะ เน้นใน เออ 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 หั่นน่ะ เพราะว่ามันเสลียงนะ เอา ครับ ก็สิว่ามันเด่น มันเน้นนะ เพราะว่านอกนั้นมันเสลียงก็จริงอยู่ แต่ว่ามันหัก คือว่าเนาะ แต่ว่าอยู่หั่นแน่นอนนะ ครับ เอ๊ะ เออ ส่วนเสลียง 4 กับ 3 ที่เอาลงมาไว้ข้างล่างนี่มันเป็นจั่งใด อันใดก็ 4 กับ 3 ที่เอาลงมาไว้ข้างล่างแม่น สูตรเสลียงนี่มันเป็นจั่งใดนี่ ที่เอามาวางไว้ต่างหากนี่ เอ้า มันอยู่แบบนั้นเด้นะ โอ้ ตามสูตรอะ เพิ่นอยู่จั่งซี้แม่นบ่ เออ เพราะว่าสูตรมันสิสี่ตัว แล้วก็สามตัว แล้วก็สองตัว แล้วก็ตัวเดียวหั่นนะ ทั้ง บัดนี้ 7 บัดนี้ 4 นี่ มันเป็นตัวเกิน คือว่าเลขนี่คันหาตัวใดสองตัวมันบ่ใคร่อยากออกนะ อันนี้ 4 มันมีสองตัว เออ แล้ว 4 มันมีสองตัว แล้วอยู่หม่องหั้น 10 กว่างวดแล้วยังบ่ออกจักเทื่ออยู่ อยู่หม่องเลข 4 นะ อ๋อ ตามสถิติเพิ่น เพิ่นบ่เคยมา บ่เคยออกดอกว่าติ เออ 10 กว่างวดแล้วยังบ่ออกอยู่ บ่เชื่อก็ให้เพิ่นเฮ็ดลองเบิ่ง แล้วก็เลข 3 หั้นก็บ่มานะงวดเนี้ย ครับ เอ้า สี่ตัวนี้ ครับ มี 7 70 23 เนาะ แล้วก็ เออ 691 แล้วก็ 85 แล้วก็ 4 เออ 85 แล้วก็ 4 นะ มันสิตรงกันลงมาซั่นนะ แต่ว่าตรงกันลงมาหั้น เอ้า บ่ต่ำกว่า 15 งวดแล้วยังบ่ออกอยู่ เอ้า ยังบ่ทันได้หลุดว่าซั่นเถาะ เออ ยังบ่ทันได้ออกใส่กันจักเทื่ออยู่นะ คันมันออกใส่กันมันผิดเด้อ บัดหน้านี่เฮาแฮ่งซื้อง่ายสินะ ครับ เออ เพราะว่าสูตรนี้มันมักหัวใจแล้วไป คันถ้าบ่จับเสลี่ยงนี่ ว่ามันก็บ่จะคึกแล้วเลขนะว่าไป ครับ เออ แล้วมื้อนี้เฮาฮู้จักหลัก 10 หลักหน่วยจังซี่นะ อ้าว มันแฮ่งน้อยลง เอาไปมา มันสิมีสองตัวสามตัวหนึ่งนี่นะ เอา คันเฮาฮู้จักหลักนี่เนาะ บ่ต้องสะสายแม่นบ่ เออ เฮาฮู้จักหลักแล้ว มื้อนี้เฮาฮู้จักตัวดับที่มันอยู่ดีๆนะ ว่าเฮ้ยไป เอามาตัดออกว่าซั่นเถาะ โอ้ นะ คือยัง 3 กับ 4 นะ เฮาออกไปแล้วนะ เฮาบ่ต้องได้เอามาใส่มันนะ เอา เฮาฮู้ตัวดับแล้วว่าติ เออ เพราะว่างวดนี้หลัก 10 นั้น 5 6 7 สินะ หลัก 10 งวดนี้ 5 6 7 เนาะ เออ แล้วก็นอกนั้นเหลือหั้นมันก็เป็นหลักหน่วยของมัน แม่นบ่ล่ะ ครับ เรื่องของมันนะ เฮ้ยไป มันเป็นแบบนั้น เฮ้ยไป ครับ เออ มันก็เป็นห่วงแต่ส่ำนี้เนอะ เฮ้ยไป แต่ลุงติ้งมั่นใจงวดนี้นะ เพราะว่างวดแล้วนี่มันเสือกไปบ่อนบ่เคยมานะ ก็จังว่าว่าเนาะ เออ ก็เป็นตาเครียดเด้ล่ะลุงเนาะ บ้า บ่เครียดเลยเนาะ ยามพี่น้องเพิ่นสิจอบ ยามพี่น้องเพิ่นสิตนสิกะ เออ คัก มันเพิ่นมาเฮ็ดเฮาทั่วทีปแหม มันเป็นคนย่างโยงๆมา ปืนยิงมันโลดว่าหั่นน่ะ เอา สมเครียดสิเฮ็ดปานนั้นล่ะติ โอ้ แล้วอันนี้มันสิไปไส เอา ลุงติ้งจับตัวนี้ใส่เบิดแล้ว มันจะออกควัน มันก็ฮึก เออ มันจะออกหม่องนี้ มันก็ฮึก คือว่ามักหัวใจนี่ คือว่าสูตรเสลี่ยงนี่นะ เป็นตัวอันที่ให้ลุงติ้งเฮ็ดได้อยู่นี่นะ พอได้เบิ่งตัวนี้แปะใส่หมู่ว่าซั่นเถาะ เออ คันถ้าจับคู่กันแล้วปุ๊บ คันถ้ามันเสลี่ยงปุ๊บ ค่าออกแล้วมันสิเหลือของมันนี่ มันสิฮึกเลยสินะ โอ้ จับคู่ได้แล้วปุ๊บ มาเบิ่งตัวเสลี่ยงปุ๊บ อ้าว มันบ่แม่นตัวนี้ ขีดออก ขีดออกเลย เออ บัดนี้เฮาหาได้สองตัวปุ๊บ เอา ได้สองตัวมันมีหยัง เฮาก็ไปเบิ่งคู่ต้นทุนมันเนี่ย เอา โอ้ จับใส่คู่ต้นทุนให้มันเป็น 3 ติ เออ หลักร้อยมันสิอยู่หั่นเด้นะ คันถ้าเฮาได้ สมมุติว่า 1 หลักหน่วยจังซี้ บัดนี้เฮา มันมี 71 แม่นบ่ล่ะ ครับ มันก็มี 37 อยู่ แล้วเฮา 1 ไปแขวนท้าย มันก็ปั๊บ เอา 371 จังซี้ติ เออ คันถ้ามันมาตามเป้านี่ มันก็ โอ้ เนาะ คือแบบ 11 เนาะ ลุงติ้งว่า เอา มันสิไปไส 11 มันทั้งแล่นมาออกหั่นนี่นะ มันก็ยังหาป่องหม่นไปจนได้เนาะ โอ้ มันจะปานเอียนเว้ย ครับ เอ้า สัญจร ลุงสัญจร สัญจรนี่บ่มีปัญหาเนาะ เว้าให้ โอ้ บ่มีปัญหา พี่น้องเพิ่น บ่มีปัญหา ครับ ฝากหาพี่น้องเพิ่นแหน่ลุงเชิญครับ เออ FC เด้อ เพราะว่าลุงติ้งก็มั่นใจนะงวดนี้นะ เพราะว่าสัญจรสัญแจนมันก็อยู่ในหั่นละเลขนะ มันอยู่หั่นเบิดแล้ว เอาไปอยู่ในสูตรผิดยาขนาด ครับ เออ ให้ตัดสินใจเอาเองว่าลุงติ้งเด่นไปก็คือเด่นแล้วเด้นะ เพราะว่าลางคนนี่เด่นให้แล้ว ลุงติ้งก็หลายตัวแฮะ เพราะว่าเลขเป็น 100 คู่ เฮาซื้อแค่เก้าตัวหนึ่ง มันบ่ได้หอบเปอร์เซ็นต์ซ้ำนะ ครับ เออ แล้วก็ให้พิจารณาเบิ่งไป เอา คันถ้ามักตัวใด มักตัวลุงติ้งเด่นก็เอาตามหั่นเลย คันถ้าบ่มักก็เอาตามที่ลุงติ้งเฮ็ดไปเนี่ย เลือกเอา คันบ่มักตัวเด่น ตัวเด่นเนี่ย เออ คันบ่มักตัวเด่นให้ก็เลือกเอา เพราะว่าลุงติ้งว่ามันอยู่หั่นแน่นอน เฮ้ยไป มันนี่นะ ตัวนี้ก็คือเลือกมาแล้ว ตัดตัวดับ ตัดตัวหยังออกแล้ว ว่าซั่นเถาะ เหลือส่ำเนี่ย เก้าหางเนี่ย เออ ก็บ่ทะเลี่ยงสะเลิ่ง ตัวดับตัวเดิบไปเบิดแล้ว เฮ้ยไป ครับผม เออ เอาจังซั่นเนี่ย FC เด้อ ให้พิจารณาเอา ลุงติ้งมั่นใจก็ว่ามันอยู่แน่นอน เออ ให้น้องมีโชคมีลาภอีกเด้อ ลุงงวดนี้เด้อ สัญจร เออ สัญจรนี่มันของมักลุงติ้งอยู่แล้วแหละ ครับผม เออ เอาส่ำนี้เด้อ ขอบคุณครับลุงครับ สวัสดีครับ เอา โชคดี โชคดี ครับพี่น้องครับ อันนี้เป็นคู่ต้นลุงติ้งเนาะนะครับ เพิ่นใช้ใบนี้มาตั้งแต่หลายปีแล้วเด้ ทิดแดงก็บ่ได้เอาสู่พี่น้องเบิ่งจักเทื่อตั๊วล่ะนะครับ คู่โต๊ดนี่หมายถึงว่าสามตัวทางเทิงนี่แหมพี่น้อง คันมาสองตัวนี่ถือว่ามาถือว่าเข้าเด้อนะครับ ตามสถิติตั้งแต่กี้นี่ก็ 5 ปีหลุดสองเทื่อ ทิดแดงไปซอกมาตั้งแต่ข้อมูลปี 67 เนาะ งวดประมาณเดือนใด เดือนมกราปี 67 นี่ล่ะ พอดีหาเห็นซั้นเด้นะครับ คู่โต๊ดเพิ่นนะครับ พี่น้องครับ ผิดยากคักเด้ 5 ปีนี่หลุดสองเทื่อ ลุงเพิ่นว่านะครับ ใช้ได้ตลอดไปเบิดปีเบิดชาติล่ะ นี่ก็ได้เนาะ จนกระทั่งว่าเขาเจ้าสิเซาออกเลขพุ้นล่ะนะครับ แล้วก็เป็นแบบผิดยากเด้อพี่น้องครับ แบบผิดยากที่ลุงเพิ่นแบ่งปันมา เพิ่นว่าให้พี่น้องเบิ่งตั้งแต่ตัวเน้นหลาย บัดเทื่อว่าตัวเน้นมันบ่มาเด้ ว่าซั่น ก็ต้องเว้าตัวรองนะครับ ประมาณเก้าหางนี่แหละนะครับ เป็นแบบผิดยากนี่ให้พี่น้องเพิ่นเบิ่งนำ อ้าว เพิ่นว่าจังซี่นะครับ ก็สิมี 51 61 71 58 68 78 59 69 79 พี่น้องครับ เพิ่นวงกลม 51 กับ 71 นี่เป็นตัวเน้นนะครับ 71 นี่เน้นกว่าหมู่ ว่าซั่นเถาะนะครับ สามตัว 371 971 แล้วก็ 951 เด้อนะครับ ข้อมูลแนวทางของลุงติ่งเชียงคานนะครับ พี่น้องครับ แบบผิดยากพี่น้องผม ส่วนว่าสูตรเสลียงนี่นะครับ เพิ่นบ่ทันได้ผิดจักเทื่อเด้ ลุงติ่งเพิ่นว่าเนาะนะครับ เนี่ย สูตรเสลียงนี่พี่น้องนะครับ ตรงกันนี่ส่วนมากแล้วมันสิบ่มานะครับ มันสิบ่มานำกันจักเทื่อ แต่ว่าคันอยู่ทั้งข้างทั้งเฉียงนี่ มันสิมีโอกาสจับคู่กันได้เพิ่นว่านะครับ เวลาลุงเพิ่นคำนวณแล้วจับคู่แล้วจังซี้ เพิ่นก็สิมาเบิ่งใบนี้ล่ะใส่นะครับ ใบใดที่มันตรงกันที่เพิ่นจับคู่มา เพิ่นก็สิคัดออกตัดออกจังซี้แหมนะครับ ที่มันติดสถิติบ่ค่อยมา หรือว่าสถิติดับจังซี้ เพิ่นก็สิตัดออก เพิ่นสิเอาใบนี้ไปเทียบนี่ล่ะนะครับ นี่คือข้อมูลแนวทางของลุงติ่งเชียงคานนะครับ เป็นโค้งสุดท้ายเด้อพี่น้องเด้อนะครับ เอา จะมาเป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนเด้อนะครับ อยู่เป็นหมู่ให้กำลังใจทิดแดง อยู่นำกันมาตั้งแต่ต้นจนจบคลิปนะครับ กราบขอบพระคุณลุงติ่งเชียงคานนะครับ เอื้อเฟื้อแบ่งปัน ให้พี่น้องได้เบิ่งได้ชมงวดนี้ ก็ให้พาพี่พาน้องสมความมุ่งมาดปรารถนา ให้พาพี่น้องถืกเลขเด้อลุงนะครับ สัญจรเนาะ สัญจรก็บ่ย้านลุงเพิ่นว่า เอา พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ